제가 술만 마시면은 필름이 끊기거든요. 그러니까 원하든 원치 않든 했잖아요. 술을. 그러고 나면 항상 사고를 쳐요. 아이고야. 여보세요? 여보세요? 네. 아, 예, 안녕하세요. 여기 전볼레 TV입니다. 네네. 아, 통화하시기 괜찮으세요? 네. 사실 목소리가 너무 작은데 혹시 스피커폰이나 블루투스 폰이세요? 아니요, 지금 전화기 그대로 주고. 아, 네네. 목소리 조금 크게 부탁드릴게요. 네. 네. 여보세요. 네. 네, 안녕하세요. 네. 나이가 어떻게 되시나요? 목소리가 영 깔아지는 게 좀 안 좋으신 것 같아요. 아, 요즘 좀 많이 고민이 많죠. 그렇죠. 인간에도 고민이 두루락하고 직업적으로도 고민이 두루락하거든요. 네. 그래갖고 마음을 진짜 이렇게 사니까 사는 거지만 많이 답답다는 말씀을 먼저 하시거든요. 그런데 이걸 해볼까 저걸 해볼까 갈팡질팡 자리가 이래 안 보인다 하거든요. 네. 왜요? 너무 정확해서요. 미안합니다. 좋게 정확해야 되는데 그지야. 뭐 나쁜 것도 알아야 되지. 그러나 원래는 무엇을 하나를 잡고 흔들으락 하거든요. 시기가 아직 안 왔다고 보여져요. 네. 시기가 안 오고 9, 10월달 지나고 내 생일달 지나면서부터 시작해갖고 돈줄에도 좀 풀리락 하거든요. 돈에도 좀 풀리고 인간에도 근심이 있는 거 싹 걷어진다 이래 나오거든요. 생길이 너무 늦는데 그때까지는 어떻게 살아야 될까요? 그래도 산입에 거미줄 치고 뭐 그래 하겠습니까? 근데 성격이 급한 걸 목소리는 느긋한데 생각과 달리 우리 어뢰자는 성격이 좀 급하게 가는 경향이 있어요. 네. 그걸 한 템포를 넣자라 그래요. 이래도 잠시 시간은 가게 돼가 있거든요. 있으니까 너무 힘들다고 내 혼자 기죽어가 있지 말고 스트레스 받아 있으면 되는 일도 안 될 수가 있어요. 네. 그러니 긍정적인 생각으로 내가 헤쳐나가라 합니다. 알겠습니다. 왜 웃어요? 네? 왜 웃어요? 뭐 너무 많이 고민을 한 상태고 긍정적으로 살려고 하는 게 쉽지가 않네요. 그러죠. 그래, 그냥 하는 말이라서 극하는 게 아니고, 얼마나 답답했으면은, 아직 젊은 분이 이렇게, 상담 의뢰를 갖다가 신청을 해놓고 기다리고 있었겠습니까? 그죠? 지금, 나라 경기도 안 좋고, 그렇다고 뭐, 우리 의뢰자님의 뭐, 사주가 이러니 저러니, 그런 얘기가 더 실망을 주고 싶은 생각이 없어요. 없고, 잠시 지나가는 광풍과와도 같다. 그러하니 이 광풍 피하고 나면은 폐허는 좀 남지만은 다시금 재건을 해가 일어날 수 있는 발판이 비빌 언덕이 생긴다는 소리가 나오거든요. 그러니까 내 생일까지만 이제 예를 들어서 관제라든가 요건 좀 조심을 해야 됩니다. 관제수락하고 얘기는 들어보셨죠? 그리고 이게 어디 가면은 우리 같은 제자 사주다 소리도 나올 겁니다. 그러기 때 요걸 갖다가 다 지나가야 돼요. 지나고 나면은 생각지도 않게 지인의 도움을 받든지 그래서 이제 일어난다 소리가 나오니까 일어난다고 해갖고 바로 막 로또 되듯이 팍 되는 게 아니고 그때부터 슬슬 뭔지 모르게 하나씩 풀어나가는 걸 말하거든요. 그러면 내 마음도 좀 즐거워질 것이고 하고자 하는 일에 내가 가고자 하는 길에 기쁨이 2배로 늘어날 수가 있는 게 보입니다. 그 관제수 같은 경우에는 네. 어떤 걸 조심해야 되나요? 관제수락 하는 거는 내가 원하든 원치 않든 시비수로 인해가 관제수를 말해요. 지금 이번 8월 24일 날 선고 나올 게 있거든요. 그거 뭔데요? 음주운전 때문에 예. 지금 재판은 다 받았고요. 예. 지금 2심, 1심에서 징역 6개월이 나왔고 예.
지금 2심 다시 항소해가지고 이번 8월달까지 다 왔다 갔다 하고 예. 그리고 8월 24일날 이제 선고 나오거든요, 마지막으로. 6개월 나왔다 그랬어요? 예, 1심에서 6개월 나왔어요. 1심, 2심이라 하는 거는 뭔데요? 이제 1심의 그 판결을 좀 부당하다 생각해서 다시 재판을 신청하는 게 2심이에요. 아. 이 음주로 사람을 치웠나요? 아니요, 그냥 혼자 그냥 타이어가 펑크가 나가지고 차가 쓴 거예요. 술은 먹었다 하더라도, 그죠? 술도 적게 먹고 한숨 자고 이제 나갔는데 그렇게 된 거예요. 아, 숙취 운전이구나. 네네. 근데 옛날에 그 음주운전 했던 게 있어서 이번에 2번째라 가지고 세 번째 안 걸렸잖아요. 네네, 사고는 경미한데 1심 그 첫 번째 음주운전 때보다 형량을 적게 줄 수가 없다 그래서 1심 6개월 받은 거거든요. 예. 근데 그래서 이번에 2심 선고일이 있는데 어떻게 될지 몰라가지고 아까 관제소라 하니까 갑자기 생각이 나거든요. 그래, 요거는 들어앉는 것도 될 수가 있겠지만, 근데 1심보다는 좀 낮아진다고 보여져요. 본인이 음주운전을 바로 했는 게 아니잖아요. 네네. 자고 일나가 가다가 그랬는 거잖아요. 내 체질상 안 깼는 거잖아요. 네네. 그럼 그게 가만히 안 되겠어요? 저는 뭐 변호사는 아니지만은. 일단 뭐 그래도 형량이 낮아진다니까 다행이네요. 그럼 될 거예요. 이 낮아지는 게 어떻게 낮아질지는 모르겠지만 낮아진다 소리가 나오는데 네네. 좀 좋은 결과가 있길 바래요. 그래 절대로 음주운전은 안 돼요. 네네, 알겠습니다. 앞으로 시비수가 또 들어오니까 그것도 조심하세요. 이제 사람이랑 시비만 안 붙으면 되는 거예요? 예. 그리고 내가 좀 손해가 난다 싶어도 한 발 뒤로 빼세요. 그러면은 그건 피해갈 수 있는 거거든요. 네네. 제가 그래서 원하든 원치 않든 그랬잖아요. 관제가 끝나지 않는 상태에서 관제가 들어앉는 해운에는 또 한 번 더 또 관제가 또 들어올 수가 있거든요. 그래서 그것만 조심하시면 될 것 같아요. 그리고요. 네. 뭐 좀 관련이 없는 질문일 수도 있는데 네. 제가 술만 마시면은 필름이 끊기거든요. 그러니까 원하든 원치 않든 했잖아요. 술을 그러고 나면 항상 사고를 쳐요. 아이고야. 그리 제가 원하든 원치 않든 했잖아요. 그죠? 무의식적으로 그랬다는 거잖아. 그죠? 네네. 그럼 술을 줄이셔야지. 네, 알겠습니다. 네. 힘내시고 화이팅 하세요. 네, 감사합니다. 네.